హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీ ముందుకు తీసుకొస్తున్న ప్రోడక్ట్ చైన్సా. ఫ్రెండ్స్, మరి ఈ చైన్సాని చెట్లు నరికే మిషన్ అని కూడా పిలుస్తారు. ఫ్రెండ్స్, మరి చైన్సాల్లో 2 రకాల కేటగిరీస్ ఉన్నాయి. అంటే 2 రకాల కేటగిరీస్ వాళ్ళు వాడుతున్నారు. ఇది రైతు వారీగా వచ్చేటప్పటికల్లా మనకి సుబాబులు పండించేవాళ్ళు, జామాయిలు పండించేవాళ్ళు, అటువంటి రైతులైతే ఎక్కువగా వాడతారు. అది సీజనల్గా వాడతారు. అంటే 2 నెలలు 3 నెలలు మాత్రమే వాడతారు. ఇంకో కేటగిరీ అయితే ఉంది చైన్సాల్లో, హయ్యర్ కేటగిరీ. అదేంటంటే ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్, ఆర్మీ, ఫారెస్ట్రీ వాళ్ళైతే ఎక్కువ ఖరీదు గల స్టిల్ కంపెనీ చైన్సాలు అయితే వాడటం జరుగుతుంది. మరి ఆ చైన్సాలు అయితే మనకి 25,000 నుంచి స్టార్టింగ్ ఉంది. 1.5 lakh వరకు మనకి అవైలబిలిటీలో ఉంది. మరి ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ అంటే వాళ్ళు ఎటువంటి పరిస్థితుల్లో వాడతారంటే విపత్తులు వచ్చినప్పుడు, అంటే తిత్లీ తుఫాను, హుదూద్ తుఫాను, ఇటువంటి తుఫాన్లు వచ్చినాయి కదా. మరి ఆ తుఫాన్లు వచ్చినప్పుడు పెద్ద పెద్ద చెట్లు అయితే రోడ్డు మీద పడిపోవటం, మరి ఫారెస్ట్లో పడిపోవటం ఇట్లా జరిగింది కదా. మరి ఆ సందర్భంలో అయితే మరి ఇటువంటి కాస్ట్లీ చైన్సాలు అయితే వాళ్ళు వాడి ఆ చెట్లు కట్ చేయటం అటువంటి పనులకైతే మరి ఉపయోగపెట్టారు. మరి రైతు వారీగా కానీ మరి చిన్న చిన్న వర్కర్స్ కానీ అటువంటి అంత కాస్ట్లీ చైన్సాలు అయితే వాడాలంటే కొద్దిగా కష్టంగానే ఉంటుంది. అంత కాస్ట్లీ ఎవరు కొనుక్కోలేని పరిస్థితి అయితే ఉంది. మరి చాలామంది మరి రైతు సోదరులు అయితే అడుగుతూ ఉంటారు, మరి తక్కువ ధరలో క్వాలిటీ ఎక్కువగా ఉండే చైన్సాలు అయితే మనల్ని అడుగుతూ ఉంటారు. మరి అటువంటి వారి కోసం అయితే ఈరోజు నేను ఫోనిక్స్ గోల్డ్ అనే చైన్సా అయితే మీ ముందుకు తీసుకొచ్చాను. మరి ఈ ఫోనిక్స్ గోల్డ్ చైన్సా అయితే మరి తక్కువ ధరతో పాటు మినిమం క్వాలిటీ అయితే మనం మెయింటెనెన్స్ చేస్తున్నాం. అంటే ఇప్పుడు 2 నెలలు 3 నెలలు వాడుకునే వాళ్ళకి, అప్పుడప్పుడు వాడుకునే వాళ్ళకైతే ఇది ఎంతో చక్కగా ఉపయోగపడుతుంది. ఫ్రెండ్స్, మరి ఈ చైన్సాలు అయితే మరి రైతు వారీగా మనం ఇంతకుముందు చెప్పుకున్నాము. జామాయిల్ చెట్లు కానీ మరి సుబాబులు కట్ చేయడానికి కానీ అట్లా ఉపయోగపడతారు. అలానే మరి మామిడి చెట్లు కట్ చేసుకోవడానికి, మామిడి చెట్లు ప్రూనింగ్ చేసేప్పుడు పెద్ద పెద్ద కొమ్మలు ఉంటాయి, అటువంటివి కట్ చేసుకోవడానికి కూడా ఈ చైన్సా అయితే ఉపయోగపడుతుంది. అంటే వీళ్ళు ఎక్కువగా ఉపయోగపెట్టరు, ఒక సీజనల్ వారీగా ఉపయోగపెట్టుకొని మళ్ళీ పక్కన పెట్టేసుకుంటారు. మరి అటువంటి వారైతే మరి ఎక్కువ కాస్ట్ పెట్టి కొనుక్కోవాలంటే అంత ఇంట్రెస్ట్ చూపించడం. మరి అటువంటి వారైతే మరి ఈ చైన్సా అయితే ప్రిఫర్ చేసుకొని కొనుక్కోవచ్చు. ఫ్రెండ్స్, మరి ఇప్పుడైతే మరి ఈ చైన్సాని మనం అన్బాక్సింగ్ చేసి అసలు ఏమేమి యాక్సెసరీస్ వస్తున్నాయి, ఏమేమి ఇచ్చారు అదొకసారి అయితే మనం చూద్దాం ఇప్పుడు. ఫ్రెండ్స్, ఇప్పుడైతే మనం ఇది చైన్సా అన్బాక్సింగ్ చేసాం. మరి చైన్సా వచ్చేటప్పటికల్లా మినిమం 18 inches నుంచి మనకి స్టార్ట్ అవుతుంది. సో మనమైతే 22 inches చైన్ అండ్ 22 inches గైడ్ బార్ అయితే ఇవ్వడం జరిగింది. ఎందుకంటే 22 inches అయితే కొద్దిగా పెద్ద చెట్లు కట్ చేసుకోవడానికి ఈజీగా ఉంటుందని. చాలామంది మనల్ని అడుగుతారు 22 inches కావాలని చెప్పి. యాక్చువల్గా అయితే 18 inches సరిపోతుంది, కానీ చాలామంది కస్టమర్ రిక్వైర్మెంట్ 22 inches ఉంది కాబట్టి సో 22 inches చైన్ అండ్ 22 inches గైడ్ బార్ అయితే ఇవ్వడం జరిగింది. ఇక్కడ మీరు అసలు ఏమేమి యాక్సెసరీస్ వచ్చినాయి ఏంటో ఒకసారి మీరు చూడొచ్చు. ఇదైతే మనకి చైన్సా 22 inches వస్తుంది. అంటే 22 inches గైడ్ బార్ ఒకటి, 22 inches చైన్ ఒకటి ఇస్తున్నాం. అలానే మనం ప్రొటెక్షన్ కోసం అయితే ఐకి కానీ చెవులకి కానీ మరి హ్యాండ్ ప్రొటెక్షన్ కానీ కొన్ని మనం యాక్సెసరీస్ అయితే ఇవ్వడం జరిగింది. ఇయర్ మఫ్ ఒకటి ఇస్తున్నాము, ఇది చెవులకి మనం ప్రొటెక్ట్ చేసుకోవడానికి. ఎందుకంటే చైన్సా అనేది సౌండ్ ఎక్కువగా వస్తుంది, సో అందుకని ఇయర్ మఫ్ ఒకటి మనం ఇస్తున్నాము. ఇది చెవులకి పెట్టుకోవడానికి, సౌండ్ నుంచి ప్రొటెక్ట్ చేసుకోవడానికి. అలానే ఒక గాగుల్స్ కూడా ఇక్కడ చూడొచ్చు, ఈ గాగుల్స్ కూడా ఇస్తున్నాము. ఎందుకంటే మనకి డస్ట్ పడుతుంది కదా, అది కట్ చేసినప్పుడు ఆ డస్ట్ పడకుండా ఐకి ప్రొటెక్షన్ కోసం ఈ గాగుల్స్ ఒకటి ఇవ్వడం జరిగింది. అలానే మనకి టూల్ కిట్ ఒకటి ఉంది, ఆ టూల్ కిట్లోనే మనకి గ్లౌజెస్ కూడా, హ్యాండ్ గ్లౌజెస్ ఇవ్వడం జరిగింది. ఎందుకంటే మరి గ్రిప్ కావాలి కదా పట్టుకునేటప్పుడు, సో అందుకని ఆ గ్లౌజెస్ కూడా ఇచ్చాము. ఫ్రెండ్స్, మరి ఇప్పుడైతే ఇది ఎలా ఫిట్ చేయాలి దీని డెమో అయితే ఇప్పుడు మనం చూద్దాం.
ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు, ఇక్కడ అడ్జస్ట్మెంట్ స్క్రూ అంటారు. మనకి చైన్ ఎక్కించినప్పుడు మనకి చైన్ అయితే లూజ్గా ఉంటుంది జరిగింది, టైట్నెస్ అయితే వచ్చింది. సో ఇప్పుడు మనం యూజ్ చేసుకోవచ్చు ఈ టైట్నెస్తో. ఫ్రెండ్స్ ఇప్పుడు మీరు ఇక్కడ చూడొచ్చు, మనం చైన్ సాన్ అయితే 22 ఇంచెస్ గైడ్ బార్ అండ్ చైన్తో ఫిట్ చేసాము. ఇది 58cc 2-స్ట్రోక్ ఇంజిన్. సో మనం కంపల్సరీగా 2T ఆయిల్ అయితే మిక్స్ చేసుకోవాలి. 1 లీటర్కి 40 ml 2T ఆయిల్ అయితే మిక్స్ చేసుకోవాలి. అలానే మనకి ఈ చైన్ రన్నింగ్ కోసం మనం ఇంజిన్ ఆయిల్ కూడా పోసుకోవాలి. అది కూడా మీకు ఇప్పుడు చూపిస్తాము. ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు ఇంజిన్ ఆయిల్ ఛాంబరు. దీంట్లో అయితే మనం ఇంజిన్ ఆయిల్ ఫిల్ చేసుకోవాలి. ఈ ఇంజిన్ ఆయిల్ ఎందుకంటే మనకి చైన్ రన్నింగ్ అప్పుడు దాని చైన్ మరి స్ట్రక్ అవ్వకుండా ఫ్రీగా మూమెంట్ కోసం అయితే ఈ లూబ్రికేషన్ ఆయిల్ అనేది మనకు ఉపయోగపడుతుంది. ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు, ఇది బ్రేకర్ అసెంబ్లీ అంటారు. ఈ బ్రేకర్ అసెంబ్లీ ఫ్రంట్గా అన్నప్పుడు చైన్ అనేది తిరగటం ఆగిపోయింది, స్టాప్ అయింది. అదే మనకి ఈ చైన్ తిరగాలంటే ఇది ప్రెస్ చేయాలి. ఇప్పుడైతే చైన్ అనేది మూమెంట్ జరిగింది. సో ఇప్పుడైతే మనం ఏదన్నా ఒక చెట్టు కానీ ఏదైనా కట్ చేసి మనం ఆ డెమో చూద్దాం ఇప్పుడు. ఫ్రెండ్స్ మరి ఈ చైన్సా మిషన్ మెయింటెనెన్స్ విషయానికి వస్తే మీరు కంపల్సరీగా చెక్ చేసుకోవాల్సింది ఎయిర్ ఫిల్టర్. ఈ ఎయిర్ ఫిల్టర్లో డస్ట్ అనేది చేరటం జరిగింది. ఎలా అంటే మీరు ఈ చైన్సాని మీరు వాడినప్పుడు అంటే ఏదైనా చెట్లు కట్ చేసినప్పుడు ఆ డస్ట్ అంతా ఇంజిన్ దగ్గరలో ఉండటం మూలంగా ఆ డస్ట్ అంతా ఈ ఎయిర్ ఫిల్టర్లోకి చేరిద్ది. ఈ ఎయిర్ ఫిల్టర్ మీరు క్లీన్ చేసుకోవడం వల్ల ఆ డస్ట్ సిలిండర్ అండ్ కార్బొరేటర్లోకి వెళ్లకుండా ఇది కాపాడుకోవచ్చు. చాలామంది చేసే మిస్టేక్ ఏంటంటే చెట్లు అయితే కట్ చేస్తారు కానీ వెంటనే మిషన్ పక్కన పడేస్తారు, కానీ ఇది క్లీన్ చేసుకోరు. ఇలా చేసుకోకపోవడం వల్ల మనకి కార్బొరేటర్లోకి ఆ డస్ట్ వెళ్ళటం, అలానే ఈ సిలిండర్ పిస్టన్లోకి ఆ డస్ట్ చేరటం వల్ల మరి కార్బొరేటర్ ఫెయిల్యూర్ అవటం, సిలిండర్ పోవటం, ఇటువంటి ప్రాబ్లమ్స్ అయితే ఫేస్ చేస్తున్నారు. సో అందుకని మీరు కంపల్సరీగా మెయింటెనెన్స్ అనేది మర్చిపోకుండా చేసుకోండి. ఫ్రెండ్స్ ఈ చైన్సా మిషన్ మీలో ఎవరికైనా కావాలంటే డిస్క్రిప్షన్లో ఉన్న నెంబర్కి అయితే మీరు కాంటాక్ట్ అవ్వండి. వెంటనే మేము సప్లై చేయడానికి సిద్ధంగా ఉన్నాం. దగ్గరలో మా డీలర్స్ ఎవరన్నా ఉంటే మా డీలర్స్ ద్వారా అయినా కానీ మీకు సప్లై చేస్తాం. ఫ్రెండ్స్ మరి ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.